남자를 불로 따지면 20대 때는 거의 뭐 브루스타죠. 확 강하죠. 30대도 그랬어. 30대 때는 장작불, 40대 때는 그래도 연탄불. 원래 좀 은은한 불을 자랑해야 되는데 지금 거의 도깨비불. 아니지, 반딧불. 존재하기는 하는데 반딧불 아니야? 반딧불 뭐라고? 반딧불. 반딧불. 뭔가 가슴 아프다. 아 미안해. 아 좀 미안하다 그거 진짜. 아 미안해 뭐야. 아 미안해. 그거 좀 아닌 것 같아. 아 미안해. 또 화낼 거야 집에 가서 오늘 좀 웃고 있어. 아니야. 아 미안해. 말도 원래 저렇게 느리게 하시는 분이 아니에요. 말 엄청 잘해요. 근데 말 왜 이렇게 느리게 하시는 거야, 마음 아프게. 옛날 같으면 팍팍 차고 올라왔을 텐데 천천히 일어나죠. 반딧불 생각 못했네. 아 미안해. 부부관계를 하다 보면 이 사람이 안 되는 걸 느끼거든요. 그러면은 병원을 좀 한번 가볼까? 이런 말을 몇 번 했었어요. 근데 이 사람이 인정을 좀 안 하려는 것도 있어요. 한 번 정도 가서 체크해보는 것도 나쁜 건 아닌 것 같아요, 뭐야. 그 섹스라는 그 하나만 놓고 보면 그걸 위해서 사는 건 아니잖아. 아니 꼭 관계가 아니고 여보가 좀 이렇게 많이 변했다는 거지 나는. 여성 호르몬이 이렇게 막 분비되는 것 같은 느낌이 좀 들어요. 하는 행동이. 그래서 저는 이게 다 남성 호르몬과 좀 관련이 있는 것 같아서 겸사겸사 야 병원 좀 가봐. 이것 또한 늙어가는 거고 사람이 변화하는 거고 근데 그 변화에 저는 스트레스를 받고 싶지가 않아요. 안 되는 건 늙기 때문에 그렇게 변화했기 때문에 늙은 거고 이거 그냥 받아들이면 되는데 이거를 억지로 뭐 어떤 병원에 가서 처방을 받고 어떤 외부적인 시술로 인해서 고쳐질 수는 있겠지만 거기에 대해서 스트레스를 받고 그러고 싶은 생각은 요만큼도 없어요. 미안하긴 합니다. 근데 여보 여자는 애들을 좀 어느 정도 키우고 나면 그 옛날에 못 느꼈던 그 감정이 다시 이렇게 업이 돼. 나는 이제 아이들이 이제 초등학교 고학년이 되니까 생활이 좀 여유가 생긴 거잖아요. 그러면서 이제는 여보와 더 이렇게 즐거운 시간을 되게 많이 보내고 싶단 말이야. 나는 그런 감정을 이제 다시 한번 느껴보고 싶은데 당신이 이제는 그거를 이렇게 받아들이지 않으니까. 이게 좀 이거는 그러다 나 바람나면 어떡하려고 그래. 그것 또한 장난 아니야. 그것 지금. 또한 어떤 인과응보라 생각하고 그냥 자연인을 살아 산에 가서. 다 내려놓으신 것 같은 느낌인데. 그런 게 있어요. 그러니까 막 진짜 쳇바퀴 돌듯이 열심히 살아와서 딱 보는데 뒤로 돌았을 때는 물론 가족이 있고 자식이 커가 있고 그런 아름다운 모습은 볼 수가 있지만 정작 내가 없는 거예요. 내 뒷모습이 없다라는 걸 딱 느끼는 순간 이게 내 추억도 좀 있어야 되겠다. 나 자신을 사랑하는 방법 또한 알거든요. 여보는 그래도 많이 그치. 살아가면서 즐길 거 다 즐겼어. 나야말로 진짜 14년 동안 집에서 애들만 봤지. 여보가 그렇게 말하면 나도 뭐. 그러니까 저도 그래서 저는 와이프 보고 맨날 취미생활 좀 하라 그러고 어디 나가서 뭘 좀 하라 그래. 그러고 마음껏 하고 싶은 거 내가 지원해 줄 테니까 하라 그래요. 안 해요. 안 하는 게 아니고 하다가도 애들 올 시간 되면 밥 차려야 되고 애들 간식 챙겨줘야 되고. 그쵸, 바쁘죠. 집에서 나는 진짜 애들 연년생 키우느라 정신없었지. 여보가 그렇게 말하면 나는 정말 할 말이 없다. 그럼 애 둘 키우는 거 너무 진짜 정신없지. 보통 일 아니야. 더군다나 연년생이면. 그럼요.